우리 몸 X5. 기침이 콜록콜록. 미호루쌤, 한 번만 도와주 있어. 아흥. 아유 저런, 무슨 일이 있었나요? 그게 요즘 제가 억수로 행복했거든요. 행님아, 여기 또 왜 왔노? 나도 행님 따라 밥 먹으러 갈란다. 안 된다. 위험하니까 얼른 집에 들어가라. 싫다. 가라. 싫다. 가라. 싫다. 고모 쉐리. 갈래 안 갈래? 조심히 다녀. 있어. 얼른 들어가라. 동생이 따라오면 안 되는 게 바로 자 때문 아닙니까? 지은아. 어디 가는 길이야? 남하러 간다. 그래. 웅이는 오늘도 힘이 넘치네. 기 어디 아프나? 아니, 괜찮아. 기침하는 것도 어째 이렇게 예쁠까 얘. 이 몸이 억수로 약해서 이 서울에서 왔다고 하는데 마음씨도 예쁩니다. 비다. 어떡하지? 나 비 맞으면 안 되는데? 어떡하지? 젖는다. 어떡해. 잠깐만 기다려봐. 어떡하지? 잠깐만. 내가 하나를 셋하면 저까지 뛰는 기다. 응. 하나, 둘, 셋. 비는 조금 맞았지만 행복했어요. 지은이랑 둘이 있잖아요. 추억이 되고 소중했던 우리 푸르던 나를 기억하며 후회 없이 그처럼 남아주길. 타당을 더 나오는 거야. 또 나왔네. 비 그쳤다. 그러게. 웅아 고마워. 너 덕분에 비 좀 덜 맞은 것 같아. 안 되겠다. 집에 가자. 근데 이상한데? 뭐가? 니 지금 업힌 거 맞지? 응. 깃털처럼 가볍다 아이가. 뭐야. 그런데 그날 이후 지은이를 볼 수가 없었어 얘. 왜? 다녀왔습니다. 좀 가라. 싫다. 좀 가라니까. 싫다. 왜 그러는데 맨날 왜 쫓아다니고. 왜? 지금 힘들다. 이놈의 자식이. 동생은 만다고 괴롭히노. 그리고 나무하러 간다 나가해놓고 이 지게는 어디다 팽개치고 싸돌아다니기고 어? 나중에 찾았잖아. 이놈의 자식이 그게 아버지한테. 둥아, 아이고 둥아. 아유 건강하면 됐지. 이장님 손녀딸은 비 오던 날부터 열이 심하게 올라갔고 병원에 갔다던데. 맞나? 맞다. 예? 그게 사실입니까? 어느 병원으로 갔는데? 어느 병원이면? 니 갈랐고? 예! 서울 큰 병원인데? 큰 병원! 그래. 큰 병원 아니면은 와 이러노? 명쌤, 우리 지은이 죽는 거 아니겠지? 병원에 갔으니까 너무 걱정하지 마세요. 그런데 감기처럼 보이는데 기침이나 가래가 오래 지속이 된다면
폐렴이나 결핵을 의심해 볼 수가 있습니다. 오늘은 우리나라에서 중요한 결핵에 대해서 알아볼까요? 첫 번째, 결핵 X5. 결핵이란 인류 역사상 가장 많은 생명을 앗아간 감염 질환이 바로 결핵이에요. 결핵은 환자가 기침이나 재채기를 할 때 나온 결핵균 입자가 공기 중에 날아다니면서 감염되는데요. 결핵 환자와 같이 있다고 해서 모두 다 감염되는 것은 아니에요. 30% 정도만 감염이 되고 감염된 사람 중에 10% 정도만 결핵이 병으로 나타난답니다. 그래도 기침과 가래가 2주 이상 지속되면 반드시 결핵에 대한 검사를 받아야 해요. 그래요. 2주 이상 기침과 가래가 지속된다면 병원에 가서 검사를 받는 것이 좋습니다. 그럼 결핵에 걸리면 어떤 증상이 나타날까요? 두 번째, 결핵 X5. 결핵에 걸리면 어떤 증상이 나타날까? 폐가 결핵균에 감염되면 폐결핵이라고 해요. 잦은 기침을 하거나 가래가 나오며 피가 섞인 가래가 생길 수도 있어요. 병이 진행되어 폐 손상이 심해지면 숨 쉬기가 힘들고 가슴에 통증을 느낄 수도 있어요. 그리고 높은 열이 나거나 체중이 감소되기도 한답니다. 그래요. 결핵은 폐 말고도 장이나 뇌나 척추와 같은 다른 장기에도 생길 수가 있습니다. 예전에는 결핵을 치료할 수 있는 약이 없었지만 지금은 치료할 수 있는 약이 나와 있죠. 자, 그럼 결핵을 어떻게 치료할 수 있는지 알아볼까요? 마지막, 결핵 X5. 결핵을 치료하려면? 결핵은 항결핵제를 먹으면 치료가 가능한데요. 단, 꾸준히 치료해야 한답니다. 결핵 치료를 시작해 2주 정도 약을 복용하면 대개 전염력은 사라지는데요. 하지만 약 먹는 걸 마음대로 중단하면 안 된답니다. 왜냐하면 아직 죽지 않은 결핵균이 다시 늘어나 재발하게 될 위험이 크기 때문이죠. 그래요. 결핵을 확실히 치료하기 위해서는 최소한 6개월 이상 결핵약을 꾸준히 먹어야 합니다. 아, 그리고 요즘 결핵 환자들이 다시 늘고 있다고 하니까 우리 친구들 손 자주 씻고요. 기침할 때는 자기 팔에 대고 하는 것 잊지 마세요. 우리 몸 제대로 알고 잘 관리하자. 우리 몸 사용 설명서. 폐편, 결핵. 기원전 7000년경 화석에도 등장하는 질병인 결핵은 아직도 전 세계인의 30%가 감염된다고 해요. 결핵은 결핵 환자가 기침이나 재채기를 할 때 나오는 결핵균 입자가 공기 중에 날아다니면서 발생하는데요. 인체의 모든 기관에 결핵이 생길 수도 있지만 특별히 폐에 많이 생겨요. 특히 우리나라는 결핵 발병률이 높은 나라이기 때문에 아기 때 BCG 접종을 꼭 해야 한답니다. 우리 몸 X5. 지금은 잠복 근무 중. 저는 비밀 첩보 요원입니다. 핵무기를 파는 악질 무기상을 감시하고 있었죠. 이런 뭐 제대로 하는 게 없어? 우리는 그자의 집에 들어가 정보를 빼오기로 했어요. 그런데 제 파트너 얘가 문제였어요. 얘가 무기를 사려는 사람들과 핵무기를 이 숨겨둔 장소를 기록해뒀을 거야. 찾아. 선배님 나와주시죠. 자, 오, 별별 다 있네. 자, 오, 찾았습니다. 오, 그면서 맞네. 어서 아무래도 풀어. 알겠습니다. 그렇습니다. 제 파트너는 시도 때도 없이 재채기를 해댔던 거예요.
됐다. 암호가 하나 더 있는데요? 빨리 풀어. 이중암호였나? 야, 조용히 하라. 아니 약속이 취소됐으면 취소됐다고 말을 해야 될 거 아니야? 짜증나. 아니 어떡해 노트북이 어떻게 이렇게 귀여울 수가 있어? 다행히 들키지 않았는데 하필 그때 누구야? 제 파트너의 재채기 때문에 걸렸고 총 버려 총 버려. 손 들어. 뒤돌아. 너 누구야? 어? 움직이면 쏜다! 너 누구야? 총 버려. 너나 버리시지? 총 버려. 싫어! 이 사람이 죽어도 되나? 선배님 버리면 안 돼. 넌 조용히 해. 총 버려. 파트너와 저는 신호를 주고받았고 범인에게 총을 쏘는 것과 동시에 빠져나가기로 했죠. 드디어 신호를 보냈는데 선배님! 아니, 선배님! 내가 일부러 그런 게 아니라. 재채기 좀 그만해라. 아유, 어디 많이 아파. 아유. 아니 명쌤, 절 구해야 하는 이 결정적인 순간에 이 재채기를 하는 바람에 저만 다쳤어요. 저만. 명쌤, 이 재채기가 나와도 뭐 참을 수 있는 방법 뭐 그런 거 없나요? 안타깝게도 재채기를 참을 수 있는 방법은 없어요. 하품이 나올 때 멈출 수 없는 것처럼 말이죠. 자, 그럼 재채기가 무엇인지 알아볼까요? 첫 번째, 재채기 엑스파일. 재채기란? 재채기는 코 안의 점막이 자극을 받아서 갑자기 코로 숨을 내뿜는 것을 말해요. 숨을 짧은 시간 동안 몇 차례 나누어 들이마신 뒤 큰 소리와 함께 한꺼번에 내쉼으로써 코 안에 이물질을 내보내거나 이물질이 속으로 들어가지 못하게 막아준답니다. 네, 그렇습니다. 재채기는 이물질로부터 우리 몸을 보호하기 위한 반응 중에 하나인데요. 기온이 갑자기 내려간다거나 햇빛을 본다거나 아니면 알레르기 때문에도 재채기가 나올 수가 있습니다. 자, 그런데 재채기는 참기가 어려워요. 왜 그런지 알아볼까요? 두 번째, 재채기 엑스파일. 재채기는 왜 참을 수 없을까? 팔을 올리거나 걷는 것과 같이 운동을 할 때 우리 몸은 대뇌에서 신호를 받아 작동하거나 멈출 수 있는데요. 뇌가 판단하고 명령을 내려 움직이게 하는 것이죠. 그런데 뜨거운 물체에 손이 닿았을 때와 같이 위험한 순간에는 뇌를 통하지 않고 바로 반응을 하게 된답니다. 만약 뜨거운 물체에 손이 닿았을 때 되뇌까지 가서 판단을 하는 동안에 화상을 입을 수도 있을 테니까요. 이렇게 위험한 상황에서 되뇌의 판단을 받지 않고 반응하는 것을 무조건 반사라고 한답니다. 양팔을 깔 때 눈물을 흘리거나 딸꾹질, 하품, 재채기와 같이 무조건 반사가 일어나면 마음대로 멈출 수가 없어요. 그렇습니다. 무조건 반사는 우리 몸이 위험에 처해 있을 때 즉각적으로 반응하는 것이기 때문에 마음대로 멈출 수가 없답니다. 아이 그러면 그 시도 때도 없이 재채기를 하면은 진짜. 방법이 있죠. 재채기는 감기나 알레르기 비염이 있을 때 나타납니다. 감기의 경우에는 재채기가 금방 낫지만 알레르기 비염일 경우에는 어떤 특정 계절이나 아니면 1년 내내 그 증상이 나타나기도 합니다. 감기가 아닌데도 재채기를 계속하게 된다면 알레르기 비염을 의심해야 합니다. 세 번째, 재채기 엑스파일. 알레르기 비염이란?
열이 나지 않으면서 연속적으로 재채기가 나거나 맑은 콧물이 계속 흘러내리고 코 막힘, 가려움증이 있다면 알레르기 비염일 수가 있어요. 기온의 변화가 심할 때 꽃가루, 동물의 털과 같이 특별한 물질에 민감하게 반응하는 것을 알레르기 비염이라고 하는데요. 되도록 비염의 원인이 되는 물질을 가까이 하지 않고 차단해야 하며 증상이 심할 때는 증상을 줄여주는 약을 먹어야 한답니다. 그렇습니다. 알레르기 비염은 비염을 일으키는 원인을 찾는 것이 무엇보다도 중요합니다. 아, 원인. 원인부터 찾아야겠군요. 좋았어. 명쌤, 고마워요. 자, 이렇게 나도 모르게 나오는 혹은 마음대로 조절할 수 없는 우리 몸의 반응이 있다는 것을 새롭게 알게 되었죠? 우리 몸 제대로 알고 잘 관리하자. 우리 몸 사용 설명서. 코편 재채기. 재채기는 코 안의 점막이 자극을 받았을 때 갑자기 코로 숨을 내뿜는 것을 말해요. 재채기는 하품을 할 때나 양팔을 깔 때 눈물을 흘리는 것과 같이 되뇌 판단을 받지 않고 반응하는 무조건 반사로 마음대로 멈출 수가 없답니다.